Oh, I'm good. I'm okay. Tell him to take a photo. I'm okay. Oh, you look great. Oh. You are watching 대륙남 TV. This is New York. It's time for New York, baby. Come on. Yeah, 번쩍번쩍한다. 저쪽으로 뭐가 있는지 모르겠지만 이 브로드웨이 번쩍번쩍하네. 어? 저거 혹시 내가 아는 그건가? 오 마이 갓. 여러분들 미국에 유명한 피자 중에 99센트 피자라고 있거든? 알아요 여러분? 제가 알기로는 이게 아마 그 뭐냐 프랜차이즈인가? 아 이거 안 보이네. 조명이 너무 밝아서 안 보이네 저거. 99피자 99센트 피자 저게 사람이 진짜 많아요. 여기가 내가 알기로는 프랜차이즈인데 뭐 몇 군데 있어. 근데 여기는 피자집마다 평점이 진짜 좋아. 먹어봤냐고요? 아직 안 먹어봤어요. 와 근데 사람 너무 많은데? 뉴욕 왔으면 요거 한 개 먹어줘야 되는 거 아닙니까? 과연 맛있어서 평점이 좋은 거냐고요? 근데 평가가 막 5천 개, 6천 개인데도 점수가 높다는 거는 그거는 맛있다는 거거든? 아 근데 줄이 너무 길다. 저 피자 언젠가는 한번 먹어봐야 되는데 가격이 99센트냐고요? 모르겠어요. 이름이 99센트 피자인데 99센트인지는 모르겠어. 어, 야 길거리에서 티켓 판다. 오, 야 느낌 있어. 길거리에서 지금 티켓 팔고 있어요. 코미디 쇼 같은데. 야 저런 쇼를 한번 봐야 되는데. 뉴욕스러워. 공연 티켓 길거리에서 파는 이런 모습. 브로드웨이 갔으면 뮤지컬 하나 때려야 된다고? 아 그러니까. No pictures, please. 어? No pictures. I'm filming myself. Do you want an autograph? I'm not famous. Stand up comedy show. 한번 물어보자. 좀 뭐지? Comedy club? Excuse me. I'm first time in New York. Are we on a like a? There's like oh, it's in Japanese. I can't understand. Korea. Korea. I live in Koreatown, in New Jersey. Oh really? Palisades. Did you guys ever hear of Palisades Park? Everybody there is Korean. We have barbecue. Oh. Oh yeah, very nice. Oh no, I'm like. So. Anyone want to go to a comedy club? What is this? A show? Comedians. Comedian. Are you from North Korea or South Korea? South Korea, of course. He's not from North Korea. He's not as hungry as I thought he was. That bastard from North Korea. They don't want them eat. Comedian이야, 딱 봐도. Comedian, yes, Kuchina. Oh, that's not. That's not Korean. That's not Korean. Japanese. I'm not sure. Do they speak English? Anyone speak English? Oh, okay, of course. They can. You think I'm crazy, me, right? Oh, yes, you're crazy. I like Korea. You're very nice people. Thank you. So, this is like a standing comedy? Yeah, standing up comedy. You sit down. I'm sit down. And you drink. Drink and watch comedy. It's one block away and it's only $30. $30. Yeah, you want to go? But no, you can't use the camera. I can't use the camera, right? No, you can take pictures, but no filming. No filming. I'll get you a show. But for you, because I was very disrespectful, $20, not $30. Keep the 10 for drinks. I see. We have a show right now, 8 o'clock. Want to go? No, but I have to do this. How do you say goodbye? Excuse me. How do you say goodbye? 안녕. 안녕! 안녕! Want an onion? That's the American version. It will make you cry. See ya. Alright, 안녕. Bye. 근데 막 얘기를 하는데 침이 너무 튀어. 막 얘기하는 건 좋은데 막 얘기를 하는데 옆에 침이 너무 튀는 거야. 뭐 약간 좀 웃겨보려고 그 웃기려고 하는 그 코미디언의 그 입담을 발휘하는 거는 느껴지는데 침이 너무 튀네. 아무튼 굉장히 그러니까 스탠드업 코미디가 서가지고 이제 사람들이 이제 코미디 쇼를 하고 그냥 관중은 앉아가지고 그냥 뭐 한잔 하면서 그걸 보는 거 아니야. 그게 스탠드업 코미디잖아요 그죠? 그거 한번 보고 싶긴 한데 내가 그걸 다 알아들을 수 있을까? 아무튼 여러분들 이게 브로드웨이 시작하는 곳이야. 우리 이 브로드웨이 뭐가 있는지 한번 샅샅이 봐봅시다. 이거는 가는 곳마다 다 이렇게 공연이 있어요. 근데 어떤 공연이든 당연히 카메라는 안 되겠지? 열정적인 공연들이. 근데 여기는 줄을 꽤 서네. 여기는 사람들이 많이 들어간다. 무슨 쇼일까? 근데 꽤 많은 사람들이 가는데? 와, 꽤 많은 사람들이 들어가. Excuse me.
What is this show? Here Lies Love. Huh? Here Lies Love. It's a Philippine. Philippine show. Yeah, you look right there on the side. Ah. 어, 필리핀 쇼라는데? Here Lies Love. 아, 이건 필리핀 쇼라는데요? 이거야. 이거랍니다, 이거. 어, 필리핀 쇼? 어떤 쇼일까? 어, 근데 사람들이 진짜 금요일이라서 그런가? 뭔가 많이 좀 즐기러 나와 있는 모습이야. 금요일 브로드웨이를 느껴보세요. 아, 여러분들 여기, 와. 아까 우리가 명품가에서 봤던 물건들 여기 다 있네. 명품가에서 봤던 가방이랑 뭐 이런 것도 여기 지갑도 있고, 아, 어떻게 시계도 있네. 아, 파텍 필립 있네. 아, 어떻게 파텍 필립 한 개 사? 아, 저 2억짜리인데 길거리에서 저렇게 팔고 있는데. 와, 진짜 뭐 오늘 뭐 사람들 엄청 나와 있네. 와, 여러분들 백 투 더 퓨처. 와, 이거 엄청 핫한가 본데. 와, 사람들 엄청 많아. 백 투 더 퓨처 뮤지컬이래. 이야, 아, 이런 거 한번 봐줘야 되는데. 에, 자나? 야, 근데 확실히 말이 당나귀 이런 거보다는 많이 크네. 마네킹 아니에요, 진짜예요. 어, 좀 피곤해 보이긴 한다. 좀 스트레스 좀 받은 것 같은데? 어우야, 어, 귀엽다. 순해 보인다고요? 아유, 말 뒤에 서 있으면 안 되는 거 알죠? 말 뒤에서 좀 발에 차이면 데미지 어마어마해. 잘못 차이면 진짜 끝날 수도 있어요. 아, 여러분들 여기 타임스퀘어다. 야, 금요일은 다르네. 여러분들 여기 타임스퀘어 센터입니다. 금요일 밤에 타임스퀘어 센터예요. 어, 야, 뭐야 이거. 뭐야 이거. 어, 파격적인데. 야, 한국에서 이런 광고 올리면 난리 날 텐데. 야, 여기 뭐, 여긴 사람들이 자리 잡고 앉으면 갈 생각을 안 해. 잠깐만, 이건 뭐죠? 어머, 어, 이 친구는 뭐지? Hello. I'm taking photo, baby. You guys are for taking photo? Yeah. 아, 사진 찍어주는 친구들이네. Come, baby. 아, oh, I'm good. I'm okay. Okay. Tell him to take a photo. I'm okay. Oh, you look great. Oh. 잠깐만. 저 방금 살짝 느꼈는데 저분들 옷 아예 안 입고 있어요. 페인트야. 아, 잠깐만. 깜짝 놀랐네. 와, 야, 여러분들 뉴욕입니다. 아, 좋네. 아, 근데 방금 물어보니까, 아, 난 여기서 무슨 뭐 행위예술을 하는 사람인 줄 알았는데 사진 찍어주는 사람이야. 같이 사진 찍으면 돈 달라 그래요. 돈 줘야 된대. 야, 오늘 뭐 난리 났네. 야, 평일이랑 너무 다르다. 어머, 와, 잠깐만. 야, 이 사람들 몇 명이야? 안녕하세요. What the fuck language are you talking about? Ashley ETL underscore. Bye, y'all. Have a good day. Yeah, have a good day. 에, 방금 막 이상한 막 언어로 막 놀리잖아. 그럴 때 한마디 해줘야 돼. 뭐, 씨발, 무슨 말 하고 있냐? 이러고. 여러분들, 360도 뷰 한번 보여드릴게. 와, 오늘 여기 난리 나네. 어? 와, 씨. 뮤직비디오 찍는구만. 아, 여기 저거 찍는데 5달러거든요? 5달러 주면 저거 돌려줘요. 그럼 이제 거기서 음악에 따라서 이제 춤추면 돼. 자, 여러분들, 여기 또 아주 아름다운 공원이 있습니다. 여기도 꽤 유명한 곳이에요. 브라이언트 파크라고. 이 공원도 그 센트럴 파크만은 아닌데 작은 공원이지만 사람들한테 굉장히 환영을 받는 그런 공원이라고 합니다. 브라이언 공원. 아, 음식들 사가지고 여기 와서 많이 먹고. 아, 여기서 이런 거 와플 같은 거 사 먹는 사람들도 많고. 그리고 제가 알기로는 도서관이 꽤 큰 게 한 개 있는 걸로 아는데. 어이, 사람 많다. 야, 확실히 금요일이니까 사람들이 약간 나와 있네, 다들. 어? 아, 그래요?
뉴욕에서 제일 큰 도서관이구나. 어, 뭐 탁구 치는 사람들도 있고. 나 좀 앉자. 좀만 쉬자. 와, 근데 아, 의자가 이렇게 남아도는데 앉는 사람이 별로 없고 다들 저쪽에 저렇게, 어? 나 풀밭에 이렇게 앉아있네. 와, 조명을 저기서 쏘네. 야, 건물 위에서 조명을 쏘는구나. 와, 씨, 어떻게 이렇게 밝나 했네. 저 건물 꼭대기층에서 이 공원을 밝히는 조명을 쏘는 거예요. 축구장 조명 같다고. 그러니까 엄청 밝어. 어, 근데 이 의자는 그냥 여기 그냥 무료로 이렇게 놔두는 의자인가? 어, 너무 좋은데? 이건 내 자리네. 와, 오 마이 갓. 이 말도 안 되게 좋은 이 도서관 뷰. 아, 오늘도 이렇게 연락을 했어요. 에, 연락이 왔고, 어제 우리 같이 찍은 사진도 이렇게 주고받고, 오늘 뭐 일정에 대해서도 얘기 나누고, 어제 잘 데려다 줬습니다. 어제 잘 데려다 줬고. 아, 근데 어제 그 친구 숙소에, 그 친구 숙소가 되게 음침한 골목 안에 있더라고. 아우, 진짜 혼자 갔으면 그 위험할 뻔했어요, 진짜. 그냥 골목이 굉장히 어둡고, 그 다음에 골목 사이사이에 막 노숙자들도 있고, 그 다음에 약간 좀 흑형들 눈 풀려가지고 막 키우면서 돌아다니는 애들도 있었어요. 제가, 그니까 안 그래도 그 친구를 호텔 앞까지 데려다 줬어. 호텔 앞까지 데려다 주고 이제, 아, 어, 다음에 또 보자. 뭐 들어가라. 라고 얘기를 제가 하고 있는데, 저 멀리서, 야, 흑형 세 명이서 진짜 키가 다 나보다 머리 한 개씩은 높아. 다들 한 대씩 이렇게 피면서 걸어오는 거야. 세 명이서. 세 명이서 이렇게 딱 걸어오는데, 이제, 소피는 이제 호텔에 들어가면 돼. 근데 소피가 이제 호텔에 들어가려 하는데 내가 소피한테, 야, 잠깐만 있어봐. 잠깐만 있어봐. 야, 쟤네들 지나가고 들어가라. 잠깐만 있어봐. 그래서 소피가, 어? 어우, 저런 사람들 무섭죠? 이러면서. 그래가지고 그 흑형 세 명이 지나가면서, 그 다음에 이제 소피도 들어가고, 저는 빠른 걸음으로, 아, 지하철로 이동했죠. 호텔에 들어가면 안전한 거 아니냐고. 그렇죠. 들어가면 뭐. 들어가면 그 다음날 이제 날이 밝을 때까지는 나오지만 않는다면 안전하죠. 그리고 아, 삐끼들이 많은데 근처 오면 뭐라 하는지 알아요? 나 진짜 무서웠어. Hey, you need a lady? Lady? You need a lady? 너 여자 필요하냐? 근데 여기까진 괜찮아. 솔직히 동남아 가면 이런 거 많잖아. 거기까지는 아, 그냥 얘 삐끼구나. 근데 가다가 갑자기 어, 코케인? 어, 그땐 좀 무섭더라. 정확히 기억나. 왜냐면 제가 처음으로 미국 발음으로 코카인을 들었어. 난 그냥 코카인인 줄 알았잖아. 코케인? 막 이래. 무서웠습니다. 문제가 그거라고. 처음에는 대마로 시작하지만 나중엔 주사판을 꽂는다고? 인생 끝나는 거야. 중국은 대마를 피면 사형은 아니에요. 하지만 네가 끊을 때까지 가둬놔요. 교화를 시켜줘. 하지만 중국에서 네가 대마를 팔잖아. 조금 양이 많으면 그건 사형이야. 아, 근데 아까도 내가 걸어올 때 그 삐끼들 많았다? 근데 내가 카메라를 들고 있으니까 애들이 안 다가와. 그때 내가 갈 때는 그냥 내가 이제 방송 끝나고 집으로 갈 때 이제 지하철로 가는 길이었잖아. 그때는 막 다가오거든? 근데 내가 카메라를 들고 있으니까 안 다가오네. 아, 그래, 증거가 돼? 어, 그래? 어, 난 솔직히 아까 저 걸어오면서 어, 만약에 저 삐끼들이 나한테 와서 저번처럼 막 Hey, lady, cocaine 이러면 약간 방송거리 되잖아. 어, 근데 마음속으로는 어, 왜 안 오지?